우와.
우와. 한 마리 더 어디 갔나? 우와, 그 되게 사진 같다. 한 마리밖에 없노? 뭐 한 마리밖에 없어요. 다섯 마리 있잖아. 우와. 되기만 느꼈다. 유리 하지 말고 여기로 땡겨. 지금 크다. 이쇼. 진짜 호랑이는 고급스러워. 저러니까 저 잡아 가죽 뺏겨가지고 장식 쓰고 하는 게 맞아. 걔는 멋지다. 코트로. 말이 좀 그렇다. 털 라인도 너무 이리 와. 닭다리 줄게요. 싸는가? 너무 싸나? 배가 움직이네. 그러니까 좀 싸나? 코어 운동하는 거 아니야? 땡기는 게 1번이. 저거 땡기는 게 좀 싸나? 땡겨. 그대로 땡기잖아. 지금 나이 많아가지고 지금 털라인 것 같기도 하고. 이거 잘 되네. 그럼 아까 그 어흥하는 게 뭐 토하다 줘봐 토하자. 하프만 더. 토하잖아. 그게 아니고. 어제 뭐 어제 알코올을 조금 많이 먹었지. 몸이 안 좋은가 봐. 그루밍하잖아. 그러면 이제 털에 털이 긴 상고 들어가지고 우리 안으로 사슬 한 대만 없긴데. 내가 이생각까 뭐 살만하면 사는 게 들어가. 이리 못하나 형님을 이어주는 게 방송이다. 일로 온다. 금방 내가 금방 안 죽겠는데 내가 한 5분은 견디겠는데. 5분 좋아 안 했어. 해도 안 돼. 네 발을 한번 막 가비. 쟤는 말도 안 잘 되고 나는 가만히 있는 거야. 네가 그것도 공이 3단인데. 아니 색깔이 진짜 이쁘다. 제가 진짜 국주는 무시하나. 하려고 달려주고 바람 봐봐라. 발이 짓은 말이 한 마리밖에 안 보여. 이리 오는 거야. 그래 온다. 이리 와. 어래. 우와. 닭다리. 어머 잘생겼네. 어쭈구리. 쟤는 누굴까? 아 포즈 잘 최근에 아가 이쪽으로 가봐요. 아가 포즈 가을이 6살 중인데. 활발하다 오늘. 진짜 화났다. 지금 바로 뛴게. 우리는 저 가서 40분에 한 대 가지고 5시 반인가 있다. 저런 부린다.